আচ্ছা, আমরা আমাদের আজকে যার নামে নাটক, জনপ্রিয় অভিনেতা, একটু আগে বলেছিলাম, মাস্টার শহীদ আহমদ ওরফে যিনি পরিচিতি অর্জন করেছেন, যিনি নিজের নামকে খ্যাতি অর্জন করেছেন অভিনয়ের মাধ্যমে, ঠেকুই মিয়া। ঠেকুই মিয়া 420 নাটকের শুটিং চলছে, আমরা তাজপুরে আছি। আজকে ঠেকুই মিয়ার কিছু কথা শুনতে চাই, একটু নিয়ে আসুন সামনে। বলেন। আসসালামু আলাইকুম। আমি ধন্যবাদ জানাইরাম সিলেটের ইত্যাদি পেজরে। আজকে অতি গরমের মধ্যে আমরারে অনেক এই শুটিং ব্যস্ততার মধ্যে আমরারে সময় দেওয়ার লাগি আমি সিলেটের ইত্যাদি পেজরে ধন্যবাদ জানাইরাম। আর আমরার এই নাটকর নাম অইলো ঠেকুই মিয়া 420। এই নাটকর ভিতরে রইছে আপনার এই বাল্য বিবাহ নিয়া অনেক কিছু, যেখানে আমরা মেসেজ দিতাম চাইরাম যে অনেক রায়বার সমাজ থাকিয়া, আমরা রায়বার সমাজর ভুলর কারণে অনেক মেয়েরে আমরা 18 বছরর নিচে মানে কম বয়সে বিয়া শাদী দেই। আমরা এইসব জিনিস মেসেজ দেওয়ার লাগি যে মানে এইসব 18 বছরর নিচে কোনো মেয়েরে বিয়া দেওয়া ঠিক নায়, বা এটা বাল্য বিবাহ, এই জিনিসটা বুঝানির লাগিয়া আমরা এই নাটকটা আমি লিখছি। এবং আমার সাগর ভাই এখানে আছইন, আমার গুরুজি, তা উনিরে অনেক অনুরোধে এই নাটকো আনছি। আমার সবচেয়ে খুশি লাগে, আর উনার সাথে আমার সবচেয়ে বড় অভিনয়টা করা লাগে। জানি না, আজকে আমার অনেক ভয় লাগে, তবে জ্ঞানী গুণীরা কইছইন যে বড়দের পাশে যদি দাঁড়াইয়া কথা কওয়া যায়, অনেক কিছু শিখা যায়। তবে আজকে আমার মনে হয় আপনাইনতর দোয়ায় শিখার দরজা খুলবো। আর এখানে আছইন আমার যার আত ধরিয়া আমি এই আর্টিস্ট জগতো কমেডিয়ান অভিনেতা অইছি, আমার সিতাই আফা, আমি অনেক শ্রদ্ধা করি উনারে, আপনারা দেখতা পাররা। আর এখানে আমার মানে সর্বোপরি আমি সারারে ধন্যবাদ জানাইরাম। এই নাটকটা দেখবা, আপনারা ইত্যাদি পেজও সাবস্ক্রাইব করবা, করলে আমার সব নাটকগুলা দেখতা পারবা এবং ঠেকুই মিয়া 420 নাটকটাও দেখতা পারবা। আর শীঘ্রই ধন্যবাদ। আমরা ঠেকুই মিয়ারে ধন্যবাদ জানাইরাম, কারণ উনি কইছইন যে আমার লগে অনেকদিন পর নাটক করা। আসলে আমি নাটক অনেকদিন ছাড়ছিলাম, এখন আবার শুরু করছি, তার সহযোগিতায় আইছি ইনশাআল্লাহ। ছোট ভাই, আমার প্রতি খুব মায়া আছে তার, যার থেকে আমারে ডাকিয়া আনছে। আমরা আশা কররাম যে আপনারা সবসময় ঠেকুই মিয়ার নাটক দেখবা। আমরা যেহেতু সহযোগিতা কররাম, সিলেটর নাটক দেশ বিদেশো চলে খুব বেশি। এর আগে কইছি আমি যে খুব জনপ্রিয় একজন, বর্তমান সময়ের জনপ্রিয় অভিনেতা, এবং আমার ডাইনে যে বনা আছইন আমরার জনপ্রিয় অভিনেত্রী, সিলেটর মাঝে যদি আমি মনে করি বর্তমান সময়ে খুবই জনপ্রিয়, সিলেটর মাঝে সেরা পরিচিতি অর্জন করছইন একমাত্র সিতাই। এটা তো আপনারাও জানেন যে সিতাই কইলে সবে চিনে। তো সিতাইও নাটকো অনেক সময় আমার লগে যে একটু আগেও কইছি যে অনেকগুলো নাটক করছইন শুরু থাকিউ। তো সিতাইর নাটকও আপনারা অবশ্যই দেখইন, ভালা পাইন ইনশাআল্লাহ। ইদানিং যে নাটকগুলা দেখরা ঠেকুই মিয়ার সাথে সিতাইর একটা জুটি আছে এবং জুটিটা দর্শকে খাইরা। আশা করি এই যে নাটকটা করা অর, এটাও খুব ভালা নাটক এবং খুব কমেডিয়ান নাটক আছে। আসি আমার কুলোর মাঝে বওয়া আছইন আমরার 32 কোটি 32, তার নাম অইলো হৃদয়, আপনারা হয়তো দেখা করবা এটা। ওয়াও। কিন্তু যতক্ষণ লম্বা দেখরা, এ উবা কিন্তু আমার ওখানো। তো 32-এও ভালা অভিনয় কররা ইনশাআল্লাহ, অসুবিধা নাই, তারে আমরা খুব মায়া করি। যাই হোক, এটা নাটক আমরা শুরু করছি ইনশাআল্লাহ।